自己啊！如果唔想跪低，就要起身，起身，起身，起身。靜坐人海，你我非不怕，會畏懼這樣下去怎辦？但是人生到了這一晚，更怕未表白內心呼喊。站在前方，勇氣驅不散，卻信越怕命運更黯淡。但是誰想要看穿荒誕，卻會在春裏下睜開眼。一起舉傘，一起的擦，一起儘管不安，卻不孤單對嗎？一起舉傘，舉起手撐，一起為應得的放膽爭取怕嗎？任暴雨下，志向未倒下，雨傘是一朵朵的花，不呼也不散。我相信我哋每一個人嘅力可能好少，可能唔可以改變到一啲乜嘢，可能唔可以即時改變到一啲乜嘢，但係只要我哋都願意去行出嚟，其實係可以感染到身邊嘅人，可以去，起碼你哋感染到我願意去行到嚟呢一度，去多謝你哋，所以希望你哋唔好放棄，希望香港人唔好放棄，香港人繼續加油！為着明天要記得更慢，你我用鎮定面對憂患。